హాయ్ ఫ్రెండ్స్. ఈరోజు మా అమ్మ వాళ్ళ ఊరు నుంచి రిటర్న్ జర్నీలో వస్తుండగా మధ్యలో డ్యామ్ కనపడి ఆగామండి డ్యామ్ చూద్దామని. ఈ మధ్య వర్షాలు ఎక్కువ పడ్డాయి కదా, అందుకని వాటర్ ఫ్లో ఎక్కువై డ్యామ్స్ అన్నీ ఫుల్ అయిపోయాయి. వ్యూ బాగుందని చెప్పి ఈవినింగ్ కదా అని ఆపామండి. వ్యూ చాలా బాగుంది. బట్ ఇక్కడ ఒక విచిత్రం ఏంటంటే ఈ డ్యామ్ చుట్టూ ఏవో కొన్ని పక్షులు తిరుగుతూ ఉన్నాయి. అవి ఎందుకు అలా తిరుగుతున్నాయో నాకైతే తెలియట్లేదు. సౌండ్ కూడా చాలా గట్టిగా వస్తోంది. అసలు ఈ పక్షులు ఏంటో కూడా నాకైతే అర్థం కాలేదు. మీరు ఎప్పుడైనా ఇలాంటి విచిత్రం చూసారా? నాకైతే ఇవి చూడగానే దేవీపుత్రుడు మూవీ గుర్తొచ్చిందండి. మీకే అలాగే అనిపిస్తుందా? ఒకసారి ఈ సౌండ్ వినండి ఎలా ఉందో. ఈ పక్షులైతే ఇలా రౌండ్గా తిరుగుతూనే ఉన్నాయండి. ఎంతసేపు ఉన్నానో నేను, మ్యాక్సిమం హాఫ్ అన్ అవర్ ఉన్నాను. హాఫ్ అన్ అవర్ ఉన్నా కూడా అలాగే తిరుగుతూ ఉన్నాయి. నేను ఇంకా సైలెంట్గా వెళ్ళిపోయాను అక్కడి నుంచి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. బాయ్.